비가 서울의 밤을 적시던 그날. 나는 창가에 서서 빈집의 적막을 느꼈다. 아내 수민이가 해외 출장으로 떠난 지 사흘째. 그 빈자리가 가슴을 파고들었다. 그런데 문득 어린 시절 추억 속 그 소녀의 얼굴이 떠올랐다 하늘. 내 사촌 여동생. 이제는 어른이 된 그녀가 왜 갑자기 연락을 했을까? 문이 열리는 소리에 돌아보니 그녀가 서 있었다. 젖은 머리카락이 뺨을 타고 흘러내리는 그 모습. 그리고 눈빛 속에 숨겨진 떨림이 내 심장을 한 번에 꿰뚫었다. 그 순간 나는 알았다. 이 밤이 우리의 모든 것을 바꿀 거라는 걸. 하늘이 문턱을 넘으며 물방울을 흘렸다. 지은 언니. 미안해. 갑자기 와서 그녀의 목소리가 떨렸다. 나는 얼른 수건을 챙겨 그녀의 어깨를 감쌌다. 가까이서 보니 그녀의 눈은 붉게 충혈되어 있었다. 무슨 일 있었어? 내가 물었다. 그녀는 고개를 저으며 웃으려 했지만 그 미소는 금세 무너졌다. 그냥 집에 있기가 싫었어. 언니 집이 그리워서 우리는 소파에 앉아 따뜻한 차를 마셨다. 서울의 비는 여전히 거세게 내리고 창밖 네온사인이 희미하게 스며들었다. 하늘은 28살. 나보다 4살 어린 사촌. 우리는 어릴 적 여름마다 할머니 댁에서 함께 놀던 사이였다. 그녀의 부모님은 이혼 후 각자 삶을 살았고 그녀는 홀로 서울로 올라와 작은 카페에서 일하며 버티고 있었다. 수민이 언니는 언제 돌아와? 그녀가 물었다. 나는 어깨를 으쓱했다. 한 주쯤 더 걸릴 거야. 그 말에 그녀의 눈빛이 살짝 변했다. 무언가 말하지 못한 감정이 스쳤다. 밤이 깊어지면서 우리는 옛날 이야기를 꺼냈다. 할머니의 김치찌개 냄새, 여름 밤의 반딧불, 그리고 우리의 첫사랑 이야기. 언니는 수민이 언니랑 어떻게 만났어? 그렇게 로맨틱할 것 같아. 하늘이 물었다. 나는 웃으며 대답했다. 우연이었어. 회사에서 만난 거지. 그녀가 날 구원해준 기분이었어. 하지만 속으로는 다른 생각이 스쳤다. 수민이와의 결혼은 우리나라에서조차 드문 일이었다. 법적으로 인정받지 못하지만 우리는 서로의 가족으로 살고 있었다. 부모님들은 받아들였지만 사회의 시선은 여전히 차가웠다. 하늘은 그런 나를 보며 조용히 말했다. 언니, 행복해 보이네. 나도. 그런 사랑을 해보고 싶어. 그녀의 손이 내 팔에 스쳤다. 그 접촉이 전기처럼 느껴졌다. 나는 황급히 손을 뗐다. 너도 할 수 있어. 좋은 사람 만나. 하지만 그녀의 눈은 피하지 않았다. 언니처럼요. 그날 밤 우리는 늦게까지 이야기를 나누었다. 하늘이 피곤한 듯 소파에 기대자 나는 이불을 덮어주었다. 여기서 자. 방은 내가 쓸게. 그녀가 고개를 저었다. 언니랑 같이 자자. 옛날처럼 나는 웃으며 동의했다. 어릴 적 우리는 항상 붙어 잤다. 침대에 누워 그녀의 체온이 가까이 느껴졌다. 비소리가 창문을 두드리는 가운데 그녀의 숨소리가 규칙적으로 들려왔다. 그런데 갑자기 그녀가 몸을 돌려 나를 안았다. 언니. 고마워. 그녀의 입술이 내 목덜미에 스쳤다.
나는 숨을 죽였다. 심장이 미친 듯이 뛰었다. 하늘아, 내가 속삭였다. 그녀의 손이 내 등을 쓸어내렸다. 그 순간 모든 게 무너졌다. 우리의 입술이 맞닿았다. 부드럽고 뜨겁고 금지된 그 키스. 비밀은 그렇게 시작되었다. 아침이 밝아왔다. 나는 먼저 일어나 부엌에서 커피를 타고 있었다. 하늘이 깨어나서 부스스한 머리로 나왔다. 어제. 미안해. 언니, 그녀가 중얼거렸다. 나는 고개를 저었다. 아니야. 나도 원했어. 우리는 서로를 마주 보았다. 어색함 속에 숨겨진 설렘이 피어올랐다. 그날 우리는 평범한 하루를 보냈다. 함께 시장에 가서 신선한 채소를 사서 집에서 비빔밥을 만들었다. 하늘이 웃으며 젓가락으로 고기를 집어내 입에 넣어주었다. 맛있지? 그녀의 장난기 어린 눈빛에 나는 웃음이 터졌다. 오랜만에 느껴보는 자유로움. 수민이와의 일상은 안정적이었지만 이런 가벼운 순간은 익힌 지 오래였다. 하늘아, 내 삶은 어때? 카페일은 내가 물었다. 그녀는 한숨을 쉬었다. 피곤해. 손님들이 많아서. 게다가 최근에 헤어졌어. 여자친구랑. 그 말에 나는 놀라 컵을 내려놓았다. 너도? 그녀가 고개를 끄덕였다. 응. 나도 언니처럼. 하지만 세상이 우리를 용납하지 않잖아. 우리는 그 주제에 대해 깊이 이야기했다. 한국의 보수적인 시선, 가족의 기대, 그리고 숨겨진 사랑의 무게. 하늘의 눈에 눈물이 고였다. 언니. 수민이 언니는 운이 좋아. 언니처럼 강한 사람이 있어서 나는 그녀의 손을 잡았다. 너도 강해. 그리고 어제 일은 후회 안 해? 그 주가 흘렀다. 수민이의 부재가 길어지면서 하늘은 내 집에 머물렀다. 우리는 매일 저녁 산책을 나갔다. 한강변을 따라 걸으며 서울의 야경을 바라보았다. 그녀의 손이 내 손을 스치면 나는 일부러 잡지 않았다. 하지만 그 끌림은 점점 강해졌다. 어느 날 밤, 우리는 집으로 돌아와 와인을 마셨다. 언니, 우리처럼 되는 게 꿈이었어. 어릴 적부터 하늘이 고백했다. 나는 놀라 물었다. 왜 이제야? 그녀가 웃었다. 언니가 결혼했으니까? 멀어질까 봐. 그 말에 가슴이 아렸다. 우리는 다시 키스했다. 이번에는 더 깊고 더 절박하게. 그녀의 손이 내 옷을 벗기며 나는 그녀의 피부에 입을 맞췄다. 그 밤 우리는 서로를 탐닉했다. 금지된 쾌락 속에 사랑의 씨앗이 싹 텄다. 하지만 비밀은 영원할 수 없었다. 수민이가 갑자기 전화를 걸어왔다. 지은아, 일찍 돌아갈게. 내일 도착할게. 그 소리에 나는 얼어붙었다. 하늘이 옆에서 듣고 있었다. 그녀의 얼굴이 창백해졌다. 언니, 우리는 서로를 안고 울었다. 어떻게 해? 내가 물었다.
그녀가 속삭였다. 도망치자. 하지만 현실은 그토록 간단하지 않았다. 수민이는 공항에서 나를 기다리고 있었다. 그녀의 미소가 밝았지만 내 마음은 이미 갈기갈기 찢겨 있었다. 집에 하늘이 있어? 수민이가 물었다. 나는 거짓말했다. 응. 며칠 머물러 집에 도착하자. 하늘은 짐을 챙기고 있었다. 언니. 나 갈게. 그녀의 눈에 눈물이 고였다. 수민이가 웃으며 말했다. 오랜만이네. 하늘아. 같이 저녁 먹자. 그날 저녁은 고통이었다. 세 여자가 테이블에 앉아. 웃음 뒤에 숨긴 긴장. 하늘의 발이 내 발을 스치자. 나는 숨을 죽였다. 수민이가 돌아온 후 삶은 표면적으로 평온했다. 하지만 내 마음은 하늘에게로 향했다. 우리는 몰래 메시지를 주고받았다. 보고 싶어. 나도. 그 작은 문자들이 우리의 유일한 연결고리였다. 한 달 후. 하늘이 카페에서 일하다 다쳤다는 소식을 들었다. 나는 변명하며 그녀를 찾아갔다. 병원 침대에 누운 그녀를 보자 눈물이 흘렀다. 언니, 그녀가 손을 내밀었다. 나는 그녀를 안았다. 미안해. 왜 이렇게 된 거야? 그녀가 웃었다. 운이 없어서. 하지만 언니가 와줘서 다행이야. 그날 우리는 병원 근처 모텔로 갔다. 다시 서로를 안고 세상의 시선을 피해 사랑을 나눴다. 하지만 수민이는 이상함을 느꼈다. 요즘 왜 그래? 무슨 일 있어? 그녀가 물었다. 나는 부정했다. 아니야. 그냥 피곤해서. 드라마는 절정에 달했다. 부모님 댁 모임에서 하늘도 불려왔다. 가족들이 모인 자리에서 우리 어머니가 물었다. 지은아. 수민이랑 잘 지내? 나는 고개를 끄덕였다. 하지만 하늘의 시선이 나를 불태웠다. 식사가 끝난 후 우리는 정원으로 나갔다. 언니. 이젠 못 참아. 그녀가 속삭였다. 우리는 키스했다. 그런데 누군가의 발소리가 들렸다. 수민이었다. 그녀의 얼굴이 창백해졌다. 이게 뭐야? 세상이 무너지는 소리가 났다. 수민이는 울며 집으로 달려갔다. 하늘은 나를 붙잡았다. 언니. 따라가. 나는 그녀를 따라갔다. 집에 도착하자. 수민이는 짐을 싸고 있었다. 나 갈게. 너희 둘이서 해. 그녀의 목소리가 떨렸다. 나는 무릎 꿇었다. 수민아. 제발. 설명할게. 우리는 밤새 이야기했다. 수민이의 눈물. 내 후회. 그리고 하늘에 대한 사랑. 난 너희를 사랑했어. 하지만 이건 받아들일 수 없어. 그녀가 말했다. 그 후 나는 혼자였다. 하늘은 연락을 끊었다. 수민이는 이혼을 요구했다. 법적으로 결혼이 아니었지만 우리의 관계는 끝났다. 나는 직장에서조차 집중이 안 됐다.
서울의 거리는 차갑게 느껴졌다. 그런데 한 달 후, 하늘이 문을 두드렸다. 언니, 미안해. 도망쳤어. 하지만 이제 같이 살자. 그녀의 손에 작은 가방이 들려 있었다. 나는 그녀를 안았다. 수민이는? 그녀도 이해해줬어. 친구로 남자, 우리는 새 아파트를 구했다. 작은 원룸. 하지만 우리의 사랑으로 가득 찼다. 매일 아침 하늘이 커피를 타주고 나는 그녀의 이마에 키스했다. 사회의 시선은 여전했지만 우리는 서로를 지켰다. 가족들은 서서히 받아들였다. 어머니가 말했다. 행복하면 돼. 우리의 사랑은 비밀에서 시작해. 빛으로 피어났다. 한강변에서 손을 잡고 걷는 지금 나는 안다. 진짜 사랑은 어떤 폭풍도 이겨낸다는 걸. 그리고 그날 밤의 비밀은 영원한 약속이 되었다. 하늘이 내 곁에 앉아 창밖을 보며 말했다. 언니, 우리 이렇게 살 수 있을까? 나는 그녀의 손을 꼭 쥐었다. 할 수 있어. 우리가 함께라면. 새 아파트는 강남의 작은 골목에 있었다. 임대료는 비쌌지만 우리의 자유를 사는 값이었다. 아침마다 우리는 함께 출근 준비를 했다. 나는 마케팅 회사에서 일했고 하늘은 여전히 카페에서 근무했다. 하지만 이제 그녀의 카페는 우리 만남의 장소가 되었다. 점심시간에 들르면 그녀가 특별히 만든 라떼를 내 테이블에 놓아주었다. 사랑해 라는 하트 모양 거품이 떠 있었다. 동료들은 이상하게 보았지만 나는 미소로 넘겼다. 그러나 삶은 여전히 도전이었다. 어느 날 직장에서 LGBT 지원 모임을 알리는 포스터를 봤다. 한국에서 이런 모임은 아직 드물었지만 점점 늘어나고 있었다. 나는 하늘을 데리고 갔다. 작은 카페에서 열린 그 자리. 비슷한 처지의 사람들이 모여 이야기를 나눴다. 가족이 반대해요. 직장에서 소문났어요. 그들의 고백이 내 가슴을 울렸다. 하늘이 내 손을 잡으며 속삭였다. 언니, 우리도 이야기할까? 나는 고개를 저었다. 아직은. 천천히, 하지만 그 모임은 우리에게 힘을 주었다. 우리는 서로의 상처를 보듬으며 더 강해졌다. 수민이와의 만남도 있었다. 우연히 거리에서 마주쳤다. 그녀는 새로운 연인을 데리고 있었다. 지은아. 잘 지내? 그녀의 미소가 따뜻했다. 나는 놀라 물었다. 너도? 우리는 커피숍에 앉아 이야기를 나눴다. 처음엔 화가 났어. 하지만 이해해. 사랑은 강제할 수 없으니까. 그녀의 말에 눈물이 고였다. 미안해. 수민아, 그녀가 웃었다. 미안할 거 없어. 이제 친구지. 그날 우리는 과거를 청산했다. 하늘에게 그 이야기를 하자. 그녀가 안아주었다. 언니, 이제 우리만의 삶이야. 가을이 왔다. 서울의 단풍이 아름다웠다. 우리는 남산타워로 데이트를 갔다. 케이블카를 타고 올라가며 그녀의 머리에 기대었다. 기억나? 어릴 적 여기 왔을 때
하늘이 말했다. 나는 웃었다. 응. 너가 울면서 내려가자고 했지. 정상에서 자물쇠를 걸었다. 영원히 함께라는 글씨를 새겼다. 그 자물쇠는 수많은 커플들의 사랑처럼 우리의 약속이었다. 내려오며 우리는 키스했다. 바람이 불어와 우리의 머리카락을 흩날렸다. 겨울이 다가오자 가족 모임이 있었다. 크리스마스 이브 어머니 댁에서 하늘이 긴장한 얼굴로 따라왔다. 언니, 괜찮을까? 나는 그녀의 손을 잡았다. 괜찮아. 어머니가 너 좋아하실 거야. 테이블에 앉아. 어머니가 물었다. 하늘아. 요즘 어때? 하늘이 대답했다. 잘 지내요. 이모님. 지은 언니 덕분에 어머니가 미소 지었다. 너희 둘이 잘 어울리네. 그 말에 우리는 서로를 보았다. 가족의 축복이 우리 사랑을 더 빛나게 했다. 하지만 시련은 끝나지 않았다. 하늘이 임신 소식을 전했다. 아니었다. 그녀의 친구가 도움을 청해왔다. 하늘아, 도와줘. 아이를 키울 데가 없어. 하늘은 망설였다. 언니, 어떻게 해? 우리는 함께 생각했다. 우리 집으로 데려오자. 도울 수 있어. 그 결정은 우리의 삶을 바꾸었다. 작은 아기와 함께 사는 일상. 밤에 울음소리가 들리면 우리는 번갈아 안아주었다. 이게 가족이야. 하늘이 말했다. 나는 고개를 끄덕였다. 우리의 사랑이 더 큰 사랑으로 확장되었다. 봄이 왔다. 벚꽃이 피는 시기. 우리는 결혼식을 올렸다. 법적으로 불가능했지만 친구들과 가족 앞에서 서약했다. 너를 사랑해. 영원히. 하늘이 말했다. 나는 눈물을 흘렸다. 나도. 그날 서울의 공원이 우리의 축복 장소가 되었다. 이제 우리는 완전한 가족이었다. 여름이 다시 찾아왔다. 아이의 울음소리가 집 안을 채웠다. 우리는 이제 3명의 가족이 되었다. 하늘이 아이를 안고 노래를 부르는 모습이 내 일상의 가장 아름다운 풍경이었다. 언니, 피곤하지? 그녀가 물었다. 나는 웃었다. 너 때문에 행복해서. 직장은 여전히 바빴지만 퇴근 후 집으로 오는 길이 기다려졌다. 시장에서 장을 보고 집에서 삼겹살을 구워 먹는 그 순간들. 한국의 여름은 더웠지만 우리의 사랑은 시원한 그늘 같았다. 어느 날 옛 친구가 연락했다. 지은아, 동창회 어때? 나는 망설였다. 가볼까? 하늘이 동의했다. 가. 나도 같이. 동창회는 호텔 뷔페에서 열렸다. 옛 친구들이 모여 웃고 떠들었다. 지은아, 결혼했어? 애기 있어? 누군가 물었다. 나는 하늘을 가리켰다. 응. 우리 가족이야. 처음엔 어색한 침묵이 흘렀다. 하지만 곧 박수가 터졌다. 와. 멋져. 그날 우리는 용기를 얻었다.
세상의 일부가 우리를 받아들였다. 가을. 우리는 여행을 갔다. 제주도로. 비행기에서 하늘이 창밖을 보며 말했다. 언니. 여기서 살까? 나는 웃었다. 언젠가 제주도의 바다는 푸르렀다. 해변을 걸으며 아이가 모래성을 쌓았다. 엄마. 봐. 아이의 목소리에 우리는 웃었다. 밤에 호텔에서 우리는 서로를 안고 별을 보았다. 이게 꿈 같아. 하늘이 속삭였다. 나는 키스했다. 현실이야. 겨울 크리스마스. 우리는 눈을 맞이했다. 서울의 눈은 아름다웠다. 집에 장식을 하고 트리를 세웠다. 아이가 선물을 풀며 웃었다. 산타 왔어. 가족의 따뜻함이 우리의 사랑을 지켜주었다. 새해가 밝았다. 우리는 목표를 세웠다. 올해는 더 강해지자. 하늘이 말했다. 나는 동의했다. 삶은 계속되었지만 우리의 비밀은 이제 공개된 축복이었다. 그리고 그 모든 게 그 비오는 밤부터 시작되었다. 시간이 흘러 아이가 5살이 되었다. 우리 집은 웃음소리로 가득 찼다. 하늘이 유치원에 데려다주고 나는 회사에서 일했다. 저녁에 모이면 우리는 책을 읽어주었다. 옛날에 엄마들이 어떻게 만났는지 알아? 하늘이 물었다. 아이가 대답했다. 비 오는 날. 사촌 언니가 왔대. 우리는 웃었다. 그 추억이 우리의 이야기였다. 하지만 도전은 새로 왔다. 하늘이 직장에서 문제를 겪었다. 상사가 그녀의 관계를 비웃었다. 너희 같은 게 왜 여기서 일해? 그녀가 울며 집에 왔다. 언니. 그만둘까? 나는 안아주었다. 아니. 싸워. 우리가 함께라면 우리는 변호사를 찾아갔다. 노동법 위반으로 소송을 걸었다. 과정은 길고 고통스러웠다. 법정에서 증언할 때 하늘의 목소리가 떨렸다. 저는 그냥 제 삶을 살고 싶을 뿐입니다. 판사가 우리 편을 들어주었다. 승소 후 그녀는 승진했다. 언니. 고마워. 그녀의 미소가 빛났다. 봄. 우리는 자선 행사에 참가했다. LGBT 커뮤니티를 위한 모금. 나는 연설을 했다. 사랑은 사랑입니다. 국경도 성별도 없습니다. 청중의 박수가 쏟아졌다. 하늘이 무대 뒤에서 안아주었다. 자랑스러워. 여름 휴가. 우리는 부산으로 갔다. 바다에서 수영하며 아이가 물장구를 쳤다. 엄마. 재미있어. 밤에 불꽃놀이를 보았다. 이게 우리 삶이야. 하늘이 말했다. 가을. 부모님 방문. 어머니가 아이를 안고 손주가 예뻐라고 했다. 아버지도 잘 키우네라고. 가족의 화목이 우리의 힘이었다. 겨울. 우리는 새 집을 샀다. 작은 집. 하지만 우리 것. 이사 날. 비가 왔다. 기억나? 하늘이 웃었다. 그날처럼 우리는 안고 키스했다.
비밀의 시작이 행복의 끝이었다. 아이의 학교 입학식이 있었다. 우리는 손을 잡고 앉아 있었다. 엄마들. 사랑해, 아이의 말에 눈물이 고였다. 학교 생활이 시작되자 우리는 부모 모임에 갔다. 다른 부모들의 시선이 따가웠다. 저 집은 속삭임이 들렸다. 하지만 우리는 미소 지었다. 우리 아이가 최고야? 하늘이 책을 쓰기 시작했다. 우리의 이야기를 바탕으로 한 로맨스 소설. 언니. 모델이야. 출판사에서 계약했다. 서점에서 사인회가 열렸다. 이 책은 진짜 사랑에 관한 거예요. 팬들이 줄을 섰다. 나는 자랑스러웠다. 여름. 우리는 해외여행을 꿈꿨다. 태국으로. 방콕의 거리를 걸으며 자유를 느꼈다. 여기선 손잡고 걸을 수 있네. 하늘이 말했다. 사원에서 기도했다. 영원한 행복을. 가을 잎사귀 축제. 우리는 피크닉을 했다. 아이가 단풍잎을 모았다. 아름다워. 삶의 작은 기쁨들이 쌓였다. 겨울. 수민이 방문. 그녀의 결혼 소식. 축하해. 우리는 포옹했다. 과거가 용서로 물들었다. 새해. 우리는 다짐했다. 더 나은 해로. 사랑은 매일 새로웠다. 10년이 흘렀다. 아이는 10대가 되었다. 반항심이 생겼다. 엄마들. 왜 나랑 친구들 이야기 안 해? 우리는 솔직히 말했다. 내가 준비되면 아이가 안아주었다. 사랑해. 하늘이 작가로 성공했다. 베스트셀러. 인터뷰에서 제 아내가 영감입니다. 라고. 나는 회사 임원이 되었다. 균형 잡힌 삶. 여름 캠핑. 산에서 별을 보았다. 이게 꿈이었어. 하늘이 말했다. 가을. 결혼 기념일. 레스토랑에서. 그날 밤부터 와인 잔을 부딪혔다. 겨울. 가족 여행. 스키장. 웃음소리가 산을 울렸다. 봄. 아이의 졸업. 엄마들 덕분이야. 우리의 자랑. 여름. 우리는 은퇴를 꿈꿨다. 제주로 가자. 제주 생활이 시작되었다. 작은 집. 바다 뷰. 하늘이 그림을 그렸다. 나는 책을 썼다. 우리 이야기. 아이 대학생. 서울로 갔지만 주말 방문. 집이 제일 좋아. 가족 모임. 모두 모여. 행복해 보이네. 비가 오는 날. 우리는 창가에 앉아. 기억나? 키스했다. 삶의 끝자락. 사랑은 여전했다. 늙어가는 우리. 손주가 생겼다. 아이의 결혼. 엄마들처럼 되세요. 하늘이 병들었다. 나는 곁을 지켰다. 사랑해. 그녀의 마지막 말. 하지만 이야기 끝나지 않았다. 그녀의 영혼은 내 안에. 매일 그녀를 느꼈다. 나는 혼자 산책.
한강변. 기다려. 곧 갈게. 그리고 평화롭게.